দেখিয়ার হারামজাদা। কাবাডি, কাবাডি, কাবাডি। ভাই, ভাই, ই কি জাত বদতমিজি লাগাইলা? ইনো হইলে আমার লগে হাবাডি খেলতে। হারামজাদা, ভুলি গেছো নি? জানে কর রে সোনা, ও মুহূর্তে তুমারে একটা ইংলিশে জারি মারতাম। অইলে তুমি তো আবার ইংলিশ জানো না মে। Hi, man, stop. College Road bus stand. হ্যাঁ? What? What মারাইও না বে। যদি পারো, তে ওখানোর উত্তর দিয়া যাও। বলো তো। ইকনাইন্তর অর্থ অইলো, তুমি কলেজ রোড আর বাস স্ট্যান্ডর মাঝে মনো কয় চানাচুর বেচতায়। আল্লাহ, আল্লাহ, খরাপ। ইতা কিতা, তোর মাথা হইরে দি? হরি যাগি আমার সামনে থাকি, অশিক্ষিত কুনানোর। এরে, এরে কটাই ভাই, শিক্ষার ধাক্কা মারিও না, নাইলে মন্তাজ আলীরে শুয়ারতায় পারতায় না। এই হারামজাদা, কিতা করবে তুই? আচ্ছা, দেখি চাই, কটাই মিয়ারে ইংলিশে একটা ধাক্কা মার। Rubbish bladder, Montaz Ali cadre, ও মুহূর্তে করিলিমু murder. Hello mister Montaz, পাইরায় না তো আন্তাজ, বাড়ি দিমু কল্লাত, ফাটাই দিমু মানিক পীর সাবর টিল্লাত। ইতা তো ইংলিশ নায় মে, ইতা অইলো গি বাংলায় বকিং টকিং। এরে মন্তাজ আলী, আমার মিজাজটা খারাপ করিস না, হরি যাগি আমার সামনে থাকি। আর মনো রাখিস, কটাই মিয়া is Englishman. ওই, ওই, যাইয়ার রে, যাইয়ার, উঙ্গা ইংলিশ মুরগা। অইলে আর যেদিন তুমারে পাইমু নানি রাস্তাঘাটে, তাইলে তুমার লগে লাই খেলা একবারে কনফার্ম। যা, যা, let's go, let's go, let's go. লাই খেলা, কিলা খেলো? আয়, আয়, তুই তোর বাপর ঘরর খেলিলিমু। বিয়া করি ঠেকছো তুমি জীবনে, ও মনাই রে, বিয়া করি ঠেকছো তুমি জীবনে। বউ গেল গি রাগ করি, আমি মনাই প্রাণে মরি। বউ গেল গি রাগ করি, আমি মনাই প্রাণে মরি, বাবা। ও না, বা, এরে হুনো রে বা, আমার তাইন নু গেছইন গিয়া আবার। তো আমি কিতা করতাম? আমার রাস্তা ছাড়া, আমি অখন ইউনিয়নো যাইতাম। ই কিতা কও মেম্বার? অত বড় বিপদ থইয়া তুমি ইউনিয়নো যাইবায় কিলা? তো কিতা অইলো? বিপদ তো আমার নায়, বিপদ অইলো তোর। তুমি বেইমান ধুকাবাজ। চুপ কর বেটা। এই, আমি বেইমান ধুকাবাজ কিলা অইলাম রে? কেনে? নির্বাচনর আগে নু কইলায় বা ভোট দিতে সময় জনগণর বিপদ মানে আমার বিপদ। অয় কইছি, তো কিতা অইছে? এরে মেম্বার হুনো, অখন আমি বিপদো পড়ছি নি, এর মানে অইছে গি আপনে বিপদো পড়ছইন। আচ্ছা রে বাবা, আমি বড় বিপদো পড়ছি, আমার লাগি একটু দোয়া কর, আল্লায় আমারে উদ্ধার করতা। অতা ইংলিশ মাতলে অইবো নি? জলদি আমার লগে আও, 1 মিনিটও দেরি না। তুমার লগে কই যাইতাম বাবাজি? বুঝো না কেনে বা, আমার হউর বাড়ি আর কি, আমার বউরে আনাত যাইতাম। বউআলার ঘরর বউআলা, হারছি মনে অয় 50 দিন আনিয়া, আমি আর পারতাম নায়। মেম্বার পারবায় কিলান? তুমি তো রে বা মেম্বার দোয়া করো, আমি অলান এতিম অইয়া ঘুরাইতাম, লাড়ি বেটা অইয়া। মাত বাড়াইস না কইলাম। এই, বউ যদি রাখতে পারস না, তে বিয়া করলে কেনে? এরে হুনো মেম্বার, বিয়ার দিন আমি মনাইয়ে একলা খাইছি না, বুঝছো নি? হারা গাঁওর মাইনষে খাইছে, ইফুরা দি বাড়িয়াই বাড়ি। আচ্ছা যা, আমার বিয়ার দিন তোরে বদলা খাওয়াইলিমু নে, অইবো না নি? না, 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 ইতার দরকার নাই, আমি আমার বউ চাই। হরলে নি শান্তি, হর, পথ ছাড় আমার। এরে মেম্বার, মনো রাখিও আমার বাবার নাম মন্তাজ আলী, ওটা শুধরাই আসলে লইবো। এরে, মন্তাজ রে, এই, এনে উবা। এরে, এরে কটাই ভাই, আল্লার দুয়াই লাগালাগি করিও না, কইলাম। উবা, উবা, উবা। আমার কথা বুঝো, লাগালাগি করিও না, নাইলে বেইজ্জত করিলিমু। কিতা, কিতা কইলে রে হারামজাদা? এরে, গর্দনাত যেমনে মারমু কামড়, এক কামড়ে নানি মাটির মাঝে হুতাইলিমু। ইয়ে হে, অত সুজা নায়। এরে, প্রত্যেক দিন নানি শিরিষ পেপার দিয়া নানি দাঁতরে ঘষাইয়া চুকা করি মিয়া। হে, আমার দাঁত অইলো গি সিংহর দাঁত। Your দাঁত is very, very বুতা। Stop, stop your চুকা তুতা। হ্যাঁ? পূর্ণিমার চান্দর লাখান মুখ আমার, তুমার গেছে চুকা লাগের নি? এই হারামজাদা, পূর্ণিমার চান্দর লাখান গুল, না চিকার লাখান চুকা? 10 টেকা দি এখান আয়না লইয়া আয়নার সামনে খাড়াইয়া দেখিও মে কিলা লাগে। এরে কটাই মিয়া, চিকা কইয়া হারছো কিন্তু আমার রাগ তুলাইয়া। বাহ, মূর্খ মানব। এই, সিংহ সামনে খাড়াইয়া রাগ দেখাইতে নাই রে ছাগল। সিংহ? তুমারে তো হিয়ালর বাইচ্চা হিসাবেও এলাও করি না, not allow. শালা মুলা ইডিয়ট, গুতা মারমু আর হবায় উলাইয়া ফালাইমু, চিনস নি? ও ইতা পারবায়, ইতা নু তুমার জাতর খাইছলত, হাম্বা। হাম্বা? হাম্বা কইয়া তুই কিতা বুঝাইতে চাইরে? খাড়া রাখ তোরে আইজ আমি। ও বাবা রে, ইগু তো পাগল বলদ বে। শয়তান খানোর, একবারে জিরকা, ইতারে আমরা উল্লু ফুড়া কই। ওরা ফাদর, একটা সিংহর সামনে কেমনে আইয়া দাঁড়ি দেস, অত বড় সাহস তোরে দিল কে? নির্বাচনো পাশ করছো, মেম্বারও তো অই গেছো, এখন আমারে ঘরো তুলার ব্যবস্থা করো। হায় রে হায়, মাত্র পাশ করলাম, কত কাম কাজ রইছে, আর কয়েকটা দিন অপেক্ষা করো। আমি অততা বুঝি না, আমারে বিয়া করিয়া ঘরো তুলবায় কিনা আগে অখান কও। কিলান তুলবো তে? তুমি আর গাঁওত মানুষ অইলে না, এমন এক বেটার লগে প্রেম করলায়, বুঝছো নি? যে বেটা জীবনেও তুমারে ঘরো তুলতো না। এই, তুই তো আধ পাগল বেটা, তুই ইখান বুঝলে কিলান? আল্লাহ মাবুদ, তান বউ তান হউর বাড়ি, বুঝছো নি? অগুরে বানাত যাই না, আর তুমি? মানে? মানে অইলো। চুপ কর বেআক্কল। এই, ইতা কিতা মাতস বে তুই? ও, ইখান হাছা কথা, হক মাত মাতলে আনি মাইয়েও বাদ দেই। এই বেটা, আর মাতিস না কইলাম, গেলে নি অন থাকি? না রে মনাই, তুই যাইস না। ঘটনা কিতা? আমারে কইয়া যা। কেন হুনো গো বইন, তানরে আমি কতবার পাওয়া ধরিয়া, বুঝছো নি, আমি কইছি, "ও বা মেম্বার হুনো, তুমার বউ যেহেতু গেছে গি রাগ করি, পারে না, তুমি গিয়া আনিলাও।" হে তুমার বউর কথা কিতা কয়? আল্লাহ মাবুদ, ই কুন সমস্যার মাঝে পড়লাম আমি? এই মনাই, আমার বউ কে ঘুরে? না, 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 কইতাম চাইরাম কি, আমার বউ মানে তো তুমার বউ। চুপ কর হারামজাদা, নাকারি ফাটাই। হে চুপ কর তো কেনে, তুমি কিতা হাছাউ আমারে থুই আর কেউরে বিয়া করছো নি? আল্লাহ, তুমিও তো তার লাখান তার ছিড়া, হ্যাঁ? আমি বিয়া করতাম কই থাকি, আন্তাজি মাত। এই জুয়ান আড়ুয়া, জুয়ান আড়ুয়া, তোর বউগু আমার বউ অইবো কিলা রে? কেনে বা, নির্বাচনর আগে নু কইলা আমার ভাই মানে তুমার ভাই, আমার মা মানে তুমার মা, হে? তাইলে আমার বউ মানে তো তুমার বউ। হ্যাঁ? ও পাইছো নি আমার বউর খবর? এই মনাই, লাত মারিতাম না হরিতে। না, না, হরিয়া যাইয়ার, তবে এরে মেম্বার, যারে পাইবো সামনে আনি, তার কাছে বিচার দিবো। পাগল কোনা। তুমি তারে পাগল কও কেনে? তুমি তারে পাগল কও কেনে? হে কিতা মিছা কিছু কইয়া গেছে নি? এরে, বেশি মাতছো। তার পাগলর কথা তুমিও একবারে, তার তুমারও ছিড়ি গেছে, বুঝছো নি? আমার ছিড়ছে না, হে যেগুন কইয়া গেছে, হাছাউ কইয়া গেছে। হাছাউ কইয়া গেছে, নায় নি? জি অয়। আচ্ছা, বালা করছি। আমি আপনারে সেকেন্ড ম্যারেজ করমু, আপনে রাজি নি? না, আমি ফার্স্ট, পরে যেছতা করো। ওই কি, আমি ফার্স্ট, পরে যেছতা করো। বেঙ্গাইরায় না নি, বা মজা দেখাইমু। মজা দেখাইমু, বেঙ্গাইরায়। তার ছিড়া কলটি লইয়া পড়ি গেছি আমি। আমি বুঝি না, তুই বিয়া করতে তোর সমস্যাটা কিতা, অখান তো কছ না আমারে। সমস্যা আছে গো, আমি বিদেশ থাকি আইয়া বিয়া করমু। আরে বাবা, তুই কুনদিন বিদেশ যাইবে আর বিদেশ থাকি আইবে, এর বাদে বিয়া করবে, বুঝলাম না আমি তো। অততা জানি না, তবে আমি এখন বিয়া করতাম নায়। মানষর হুরুতায় বিয়া করার লাগি বেজাল করের, আর হে বিয়া না করার লাগি বেজাল করের। হায় রে হায়, কিতার লাগি বেফানা অই গেলায় দুইওজন। মরার সময় নাতিনর মুখ দেখিয়া মরতাম বেটা। যততাউ কও, আমি এখন বিয়া করতাম নায়। তুই বিয়া করবে, তোর বাপেও বিয়া করবা। ওই কইনা তুকাও, খাইলু বারই যাও, আমি বিয়া করার লাগি রাজি আছি। কিতা, কিতা? না, কইরাম, নাতিনর মুখ কিবা দেখলাম না, বাচ্চা কাচ্চার মুখ দেখিয়া বুড়া বয়সো মরি। এরে, কিতা শিস মাররায়, বুঝরায় নি? হায় রে হায়, আমি তো আর যাচিয়া কইরাম না, তুমার কথারে সমর্থন দিলাম। এমনে তুমারে মন্তাজ বেটায় গর্জি ডাকে না, কাজিউ ডাকে। জি না, গর্জি না আমি, আমি অইলাম জাহাজর মস্তুল। দুইওজনে হারছো লাগাইয়া, নায় নি? এই হারামজাদা, এবো মাতস নি তুই? তোর কারণে আমার সুখের ঘরে দুঃখের আগুন জ্বলে। আর অ্যাক্টিং করিও না, অতদিন আল্লায় তুমার ভিতরর খবর বার করছইন। দূর হ, দূর হ। ইনো আর বইতাম না, যার লাগি চুরি করলাম, হেউ ডাকে আমারে চুর। তুই এনে বস কেনে, যা হর অন থাকি। আমার মাঝে অতদিন ধরি কুনু ইনসাফ বিচার আমি পাইলাম না। ও বুঝ রে বাবা, অত বছর থাকি আমি কারে লইয়া সংসার কররাম। বাতেশা বানু, আমার রাগে কিন্তু লঙ্গির ফাড় খুলি যার। এ রে, পলুয়ান রক্তয় দেউ মারি দিছে কিন্তু। এ রে, চোখ রাঙ্গাও কিতা? আর কিগু পলুয়ান? আমার দাদা পলুয়ান, আমার বাবা পলুয়ান, বর্তমানে বুঝছো নি, অউ সময়ও পলুয়ানর ঘরর উজ পলুয়ান মন্তাজ আলী। আরে বাবা, ও যিতা মিছা মাতখানতা মাতলায় কিলা? ও বা, ও বা নিমাই মুজরি ফুয়া, কিতা মিছা মাতলাম আমি? জবাব চাই দিতে হবে। না, না, অখানউ কইতাম চাইরাম, অউ যে অকল টিকটিকি অকলরে পলুয়ান বানাইলা, ইখান কিতা মিছা মাত নায় নি? তোর বাপে সারাটা জীবন তিল দে তাল বানাইয়া চলরা। বেআন্তাজ বেটির মাত হুনো বেহি, তে বারং 36 বছর ধরি মন্তাজ আলী সংসার করে, এই মন্তাজ আলী 4 বছর বেটা গো। বাবা, আমি বিশ্বাস করতাম পারলাম না, তুমি যদি 4 বছর বেটা অও, তাইলে অতটা দিন ধরি আমার বউগুতা আইনা দৌড়া কেনে? জি না বাবাজি, বউ আনিয়া দিছি, আর না। কেনে, আনিয়া দিলে সমস্যা কিতা? হে বউর কদর বুঝে নি? তাইন যে বুঝইন, কানারা তো সোনার খরাপি। কিতা? সোনার ঘরর সোনা? নায় নি, তুই আস্তা একটা জঙ্গারালা লুয়ার টুকরা গো। অইছে রে বা, সোনা লুয়ার ব্যবসা তুমার বন্ধ করো, বুঝছো নি? আমার বউগুতার মাত মাতো। কার লগে কিতা মাতরে? হরিয়া আয়, আমি তোর বউ আনিয়া দিমু। পানি জাঙ্গারি বেটির মাত হুনলায় নি? কি টক্কর মারের আমার লগে? মন্তাজ আলী সম্পর্কে একটা তাই আন্তাজ আইজ পর্যন্ত বুঝলাও না, হ্যাঁ? সালাম আলাইকুম, কটক চাচা। ওয়ালাইকুম আসসালাম। কেমন আছো? জি, ভালো। আইজ কিন্তু বাবাজি তুমারে ছাড়রাম নায়। শুনো বাবারা, আমি কিন্তু ডাকাইয়া ঘটক, আমারে ছাড়িয়া যাইবা কই? হাছা কথা, স্যারের পিছেদি লাখ লাখ লক্ষ লক্ষ মানষে ঘুরে। তাইন কিতা স্যার নি? তে আর কিতা কইরাম বা? তাইন অইলা গিয়া রে ডাকাইয়া ঘটক স্যার। এক নামে লন্ডন, আমেরিকা সবাই চিনে। লন্ডন আমেরিকার মানষে আপনারে চিনে নি? চিনবো না কেন? আমি অইলাম ইন্টারন্যাশনাল ঘটক। তে আর কইন্যা দিবার কথা কইয়া খালি ঘুরাইরা কেনে? আমি কিন্তু আমার টেকা ফিরত চাই। আমিও রে বাবা, আমার টেকা ফিরত চাই। টেকাগুন দিলাও। জনাব secretary. Yes sir. আমার পক্ষে লেকচার মারো। এই বেটাইন, তুমরা টেকা কই পাইতায়? স্যারে তো সব টেকা লন্ডন পাঠাই দিলাইছইন। লন্ডন কেনে? আহা, তুমার তানরে স্যারে খুব বেশি মায়া করইন, এরলাগি লন্ডনি কইন্যা দেখরা। ইতা আমি বিশ্বাস করি না। বাবারা, বিশ্বাসে মুক্তি। গেলা লাইনো। মুক্তি মানে বিয়া, আর বিয়া মানে লন্ডন প্লেনে। আমি চিন্তা করে দেখলাম, তোমাদের মতো ইয়ং ছেলেরা দেশো বিয়া করবে কেন? এরলাগি, তুমরার লাগি বেটাইন, লন্ডনি কইন্যার ব্যবস্থা চলিতেছে। বিশ্বাস করতাম কিলা? হায় রে হায়, এক মাস পরে তিনটা লন্ডনি ফুরি আর তিনটা ভিসা তুমি তাইন স্যারের বাসাত্তুন গিয়া লইয়া আইও। কথাটা কিন্তু পাকা, কিন্তু আরো কিছু পাউন্ড আমাকে দিতে হবে। পাউন্ড কিতা বা, ঘটক চাচা? টাকা, টাকা। লন্ডনে টাকাকে পাউন্ড বলে, পাউন্ড। কি বলে ভাষা তো না? পাউন্ড, পাউন্ড বলে। আচ্ছা, আচ্ছা, তাহলে তোমরা আসতে পারো, আইট্টা আইট্টা যাইতে পারো। হ্যাঁ, এই চলেন স্যার, চলেন স্যার। Hello, mister and sister. বেটা, আমরারে কুনটা কইরা? চাচা, আমরারে কিছু কইরা নি? Yes, yes, come in. Eating and sitting. কই যাইরা? যাইরাম কই, ইটা বাদে পাইবানে। আগে কউক্কা, আমরারে ডাকলা কেনে? Yes, okay it is. But why? তুমার লগে ladies? Sorry uncle, please don't mind. নাহি, প্লিজ মাইন্ড আমি নায়, আমি কিন্তু একজন শৌখিন মানুষ। ও চাচা, আপনে কিতা আমেরিকাত থাকইন না কিতা? না, আমি আমেরিকা থাকি না, তবে আমেরিকার লগে আমার ভালা একটা সম্পর্ক আছে, যারে বলে heart two heart. Heart two heart মানে? বাবারে পুতরে, ইতা অইলো ইংলিশ টুকি, ইতা তুমি বুঝতায় না। মেম্বার অইলা এখন কিতা অইলো, গাছর গুটা অইগেছো নি? চাচার কিন্তু ইংলিশ টকিং খুব সুন্দর। ও তুমি বুঝছো গো মাই। এখন বলো তো, what is your চাওয়া পাওয়া? চাওয়া পাওয়া is স্বামীর বাড়ি যাওয়া। যাওয়া? মানে যাওয়া বাজার সুনামগঞ্জ নি? না বা, যাওয়া অর্থ গো, মানে যাওয়া, যাওয়া। ও যাওয়া, যাওয়া। ও বেটা, আক্কেল আলী। যাওয়া বাজার সুনামগঞ্জ কিন্তু তুমার চাচির বাড়ি বেটা। তে তো আমার নানার বাড়ি বা। অত যখন করি কইরা, যাইমুনে একদিন। ওকে চাচা, আমরা এখন go to house. হ্যাঁ, হাউস যখন কইছো, একদিন চাচার লগে যাইবায় গি। ধন্যবাদ চাচা। ওকে, ওকে, তুমারেও ধন্যবাদ। তবে রে আক্কেল আলী, তুমার লগে আমার এখান কথা। কউক্কা চাচা। তুমরা যে ইলা ঘুরাফিরা কররায়, ইতা কিন্তু ভালা নায়। আর দেখতায় না চাচা, ও ভুল অইগেছে। ওকে, by, good bye, good bye, good bye. Good bye, good bye. হালা ইংলিশ মুরগা, খালি বাং হুনিও। এরে হুনো, লন্ডনের সব ছাত্রছাত্রী চাচার কাছে দেওয়ার দরকার। আইও, আইও। ইবা দিতাম না, ইবা চলো। আইও, ভাই। ও আব্বা, অনো খাড়াও না কেনে রে বা? দয়া করি আমি গরিবর মাতনটা মাতো। Not never, কখনো না। মন্তাজ আলী টিপ চাইলে। এরে, ও মনাইর বাপ, আমার এক ফুয়ার ফোনা, থুড়া দয়া করো না। বাব্বা, শুনা আব্বা রে বা, তুমার টিকটিকি বংশ নানি কসম লইয়া কইলাম, সুন্দর অইয়া চলমু রে আব্বা রে, আমার বউ গুতা আনিয়া দিলাম। হালার হালা, সিফাত পড়িয়াও ঠিক অইছত না, নায় নি, আমারে লইয়া টিটকারি মারে। ও কিতা যে মাতরে বাবা রে, হুনো, বাপি আর বাঘে সমান, তুমার লগে আমি টিটকারি মারার জুয়া আছে নি, আমার সাহস আছে নি? ওই, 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 ও তো বাঘে আর বাপে সমান কইয়া বাবারে খুশি করিলিলে বেটা। তে আর যাও, বউরে গিয়া লইয়াও। এক শর্তে মানতাম পারি। কও কিতা শর্ত? মনাই মিয়া, মা ফুয়ায় মানবায় নি আমার শর্ত? 100 বার মানমু না নি গো আম্মা? অয় কও, তুমার কিতা শর্ত? দুইওজনে, মানে তুমিতাইন মা ফুয়ায় শপথ করা লাগবো আমার বংশর ব্যাপারে। কও কিতা শপথ করতাম? আমরা মা আর ফুয়া শপথ করমু। তে আর আত তুলো, ওলা। ও, করলাম। না, না, ইলা না, ইলা না। আরেকটু সুজা, আরেকটু সুজা। ও, টানাও, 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 শপথ ইলা না। হেরে গো, সুন্দর করি, দুই নম্বরি করি না। ও, দেখো আমি কিলা করি। এই, অইছে, কও। আমরা এই মর্মে শপথ করিতেছি যে, আমরা এই মর্মে শপথ করিতেছি যে, জনাব মন্তাজ আলীকে, জনাব মন্তাজ আলীকে, আর কুনুদিন টিকটিকি বলিব না। আর কুনুদিন টিকটিকি বলিব না। সদা সর্বদা, সদা সর্বদা, উজবলুয়ান হিসাবে গণ্য করিব। মানিতে পারলাম না। তুমি দেখি বড়াইত উঠি গেছো। হ্যাঁ? তুমার লাখান মানুষরে যদি ফলুয়ান কই, তাইলে মানষে আমারে পাগল ছাড়া আর কুত্তা কইবা নি? হাছা নি, তে আর যা, দেখমু নে তোর কুনু বাপে আর মায় বউ আনিয়া দে। মানে? আর মানে টানে নাই, তুমার তানর লগে আমার বাপেও পারতো না, আমি আমার যাইরাম গি গো নাই। দেখলায় নি হারামখুরর ফুয়া গেল কিলা? আর বউ আনিয়া দিত না, জানে ওলান কর। বুড়া ঘরো বুড়া বদদোয়া লাগিয়া মরবে ফুয়া, বদদোয়া লাগিয়া মরবে। কই বা ঘটক বেটা, কই বা না? আমরা বড় টেনশনো আছি। What is your tension? Tension is মহা মুশকিলেশন। এই হালার হালা, মুশকিলেশন কিতা রে? মুশকিল অর্থ সমস্যা। তে তো অখান কইতায় মিয়া, আমার লগে ইংলিশ মারো নি, আমি অইলাম big English man. আপনে ইংলিশ ম্যান, আমারে প্রাণে বাঁচাইছেন। আচ্ছা, এখন কও, কিতা সাহায্য করতাম? প্রাইভেট পড়ানির জন্য আমার একজন ইংলিশ টিচারের দরকার। ইংলিশ কে পড়তো? আমরার দামান অকলে, মানে লন্ডনি নৌশা অকলে। হ্যাঁ, তুমরা লন্ডনি নৌশা, কিগুন বে মতই? অত মাত না বা, পারবায় নি তুমি প্রাইভেট পড়াইতায়? ইংলিশ অইলে বেশ ভালাউ পারমু, নো সমস্যা, not problem. তে আর কও রবো, মাসো কত আর পড়ার বেতন কত? টেকা? টেকা কিতার? ইংলিশ পড়াইমু আমি পাউন্ডে। পাউন্ড পাবো কোথায়? তে আর বাগরে মনা অকল, বাংলা পয়সা ইংলিশ বিদ্যা, ইতা কটাই মিয়ায় পড়াইতা নায়। কিন্তু এটা তো বাংলাদেশ। হায় রে হায়, বিদ্যাটা তো ইংলিশ মিয়া, no pound, no tension. যাও মিয়া, তুমার মাতানিটাই ভুল অইছে। Get lost, out, out, out. Katai মিয়া ইংলিশম্যান, বুঝছো? ইংলিশ ছাড়া কথা মাতইন না। আহা, গুসা করো কেনে? আমার উপরে কিতা ভরসা নাই নি তুমার? না, তুমার উপরে আমার বিন্দু পরিমাণ ভরসা নাই। বুঝছি, আইজ বেশি টেনশনো আছো তুমি। উবাও, তুমার টেনশন অখনউ দূর কররাম। বুঝিয়ার, তুমার ফালতু কবিতা আরম্ভ করি দিতায় নায় নি? তুমার ই কবিতা আমি হুনতাম নায়। হুনো বালিকা, কবিতা অইলো সাহিত্যের প্রাণ আর মনর প্রশান্তি। না, তুমার কবিতা আমার হুনতে ভালা লাগে না। একটা তো হুনিয়া দেখো। না। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। তুমি তাইন ইনো কেনে? মেম্বার সাব, ঢাকাইয়া ঘটক আর মতই মিয়ার বিচার চাই। কেনে? তারা কিতা করছইন? লন্ডনি কইন্যা বিয়া দিবা করিয়া আমরার গেছে 50,000 টেকা করি নিছইন। ইংরেজি ভাষা হিকাইতো করি আরো জনপ্রতি 10,000 করি নিছইন। তো এখন কিতা অইছে? সমস্যাটা কিতা? এখন টেকাও দেইন না, কইন্যাও দেইন না, খালি ঘুরাইরা। এ বেটা, তুমরা যে অত টেকা দিলায়, কুনু প্রমাণ আছে নি? প্রমাণ নাই, বিশ্বাসর উপরে লেনদেন করছি। আচ্ছা, দুইওটা তো বাটপার, ইতা তো ঘটক নায়। আমি তো ইতা জানি। আচ্ছা, কও চাই এখন কিতা করা যায়? আমরা লন্ডনি কইন্যা চাই না, আমরা টেকা ফিরত চাই। তুমরারও ভুল আছে বেটাইন, লন্ডনি কইন্যা হুনার বাদে পাগল অইযাও। হাছা কথা, লন্ডনি কইন্যা পাওয়া কিতা অত সহজ নি? মতই আর ঢাকাইয়া ঘটকে লন্ডনি কইন্যা কই পাইতো? হাছা কথা তো। এই, তুমরা যে অত টেকা ইগুইন্তরে দিলায়, ইগুইন্তর দেওয়ার তৌফিক আছে নি, হ্যাঁ? মেম্বার সাব, দরকার অইলে টেকা পিটিয়া উদ্ধার করমু। না, না, ইতা করিও না। আমারে যখন কইছো, তে আমি দেখিয়া দিমুনে। তে আর আমরা যাই মেম্বার সাব। আচ্ছা, যাও, আমি তুমরারে পরে জানাইমুনে, যাও। এ আও রে। এই যে মেম্বার সাব যাইগি? জি, আচ্ছা, যাও, বিষয়টা যাও। দেখইন যেন। আসসালামু আলাইকুম। জি, আচ্ছা, দেখমু। ওয়ালাইকুম সালাম। এক টেকা টেকছি রে বাবা, অকল মেম্বার অইয়া, বুঝছো নি? অনো জঙ্গলো আইয়া ক্যাম্প কররাম, এরপরেও শান্তি নাই, অনো বিচার লইয়া। জানি হুনিয়া তো মেম্বার অইছো, ইতা খুঁটিনাটি সমস্যা সমাধান করতে অইবো তুমার, আটো। আও, ইনো আর উবাইবার মুড রইল না। আচ্ছা, আও, আও। বাবা রে পুত, ও পুত, আর জ্ঞান জ্ঞানী খান করিস না। আমি কাইল গিয়া তোর বউ আনিয়া দিমুনে। জ্ঞান জ্ঞানী মাতনা করতাম নি বা, হ্যাঁ? বউ বলে কথা। ছি, ছি, ছি। মার লাখান লজ্জা শরম নাই অউ ফুয়াটার। কিতা? কিতা কইলে মনাইর বাপ? মুখো লাগাম দিয়া মাতো। এই বাতেশা বানু, জেং কারে দেখাও, হি? পিয়াইজর লাখান কচলাইয়া নু সব জেং বার করিলিমু। এরে, আমারও কিন্তু স্বভাব বালা নায়, আমিও গাছ বাইতাম পারি। ই কিতা কও গো মাই? বেটিন কিতা গাছো উঠইন নি? মনাই রে, এই গাছ সেই গাছ নায়। আসলে রে পুত, তুই বুঝরে না, তোর মায় আমার বডি বায় ইশারা করে। ইন্না লিল্লাহ, বুড়া বেটার বডি। এরে, হুনো মাই, ইতা পারার আরগো বেটারে আল্লার ওয়াস্তে মাফ করি দিলা। এই মনাই, আল্লার ওয়াস্তে কিতা কস? হি, মন্তাজ আলী এখন তাল গাছর লাখান স্ট্রিং। এ হে, চায়না মডেলর বেটার মাত হুনো। কিবা গো, আইজ জাম্বুরা মডেলর বেটিরে আমি আইজ খাইছি। হ্যাঁ রে, হ্যাঁ, একটা জিনিস বুঝতাম পারি না, ইতা কিতা লাগাইলে দুইজনে? আমি কিতা লাগাইছি? তোর মায় কিতা কইলো হুনলে না নি বেটা? এরে বাবা, অত মাত না। আমি অতদিনে বুঝলাম, আমি দুনিয়াত কেনে পাগল বেশো আইলাম। এবলা বুঝছস নি? তোর বাপ পাগল, এর লাগি তুইও পাগল অইয়া জন্ম নিছস। ও মাই হুনো, বাবা একলা পাগল নায়, তুমারও নানি মাথার মাঝে গন্ডগোল আছে। সাব্বাস বেটা, সত্যবাদী ফুয়া, বিষয়টা তুই বুঝতে পারছস। এরে, এরে, তালি বাজাও কিতা? দেখতায় নি কিচ্ছু? কিতা বুঝলায়? ফুয়া অখন আমার পক্ষে, বৌমাকে নিয়া আসি, আমরা বাপ ফুয়া বৌমা একসাথে থাকবো। বাবা, একটা জিনিস বুঝিয়ার না, ইনো বইয়ার দেরি করলা কেনে বা? এরে, যাও গিয়া লইয়া আইও। ওকে, I go to বিয়া বাড়ি। যাও, যাও, বাড়িত তো ইয়া কামানি লাগবো। বেটার জ্বালা জানো কর, পেট্রোল মারি বাড়ির মাঝে আগুন ধরাইতাম। ভালা লাগে নাকি? আমার দুঃখ কেউ বুঝরা নাই, আমার দুঃখ কেউ বুঝরা নাই রে। জানো কর কান্দিতাম, কান্দা পারুম না। চকু মুখা, চকু ডাক্তার। ও আই, ও গো, আন্না দিবা নি গো? জাহানারা বানু, ও জাহানারা বানু, ও জাহানারা বানু। কিতা অইছে? চিল্লাইরায় কেনে? এ রে, আইজ বিয়া ফাইনাল করি আইছি। সবে কও, আলহামদুলিল্লাহ। আগে কও, কার বিয়া ফাইনাল করছো? তুমার উপরে আমার বিশ্বাস নাই। বুঝো না নি গো আম্মা, হেদিন আব্বায় কিতা কইছলা? কিতা কইছলা? কইছইন আমি রাজি না অইলে তাইন বিয়া করবা। হ্যাঁ? হাছা নি? তার পরিরাও, ইন্না লিল্লাহ। কেনে, কেনে? তুই কিতা মরি যাইতে নি? জি না, আমি মরতাম না, তুমারে মার্ডার করতাম। হারামজাদি সুকি, এমনে লাত মারবে, আমারে জান বার করি ফালাই দিমু। সুকি কারে কও, বালা করি হাজিগুজি করলে পরিমণি ফেক। এই, রানু মণ্ডলর এক্সপ্রেশন লইয়া পরিমণির ডায়লগ দিলে না কিতা গো? কিতা বা আব্বা? ইখান ভদ্রলোকর বাড়ি না নন্দিতা সিনেমা হল? এই হারামজাদা, ইখান অইলো এফডিসি, বুঝছত নি? গোলাপি চেহারা লইয়া বর্তমানে পরিমণির সামনে খাড়া। অইছে রে বা, ইতার ঢং তামশা বাদ দেও, আর ভাল লাগের না। তুই ইতা কারে কিতা কস? তাইন ইতা মানষর মাত বুঝইন নি? বড় মানুষ তাইন। এই, মানুষ আইছইন, চেয়ার দেও। ধুর, ইনো উবাইলে কুনু অঘটন ঘটাইলিমু। আমি যাইরাম কিন্তু। শেষা বেশা বেটি তাইন, তাইন বুলে পরিমণি। ও হারামজাদার ফুয়া, তুমি ইনো খাড়া কেনে? হরমে সঞ্জয় দত্তর সামনে থাকিয়া কিতা মনে কররায়? এ, ঘরো যাই, শিক্ষা খাই। এ, বাদ দেও আমার। ওরে ভাই, ইনো আমার বডি উডি সেবা করি দিছে একবারে। বেকা অইবা না নি, কামটা করছস কিতা? এই, এই, কিতা অইছে? এই, এই, মারো কেনে ভাই? এই, মারো কেনে? এই, এই, এই বও, এই বও, এই বও। মেম্বার সাব, মেম্বার সাব। কিতা অইছে? আমারে তুলা মারি খাড়া করো গা, মেম্বার সাব, মনো অয় আমার সরকার চলের, মেম্বার সাব। ইটা তুমার মারলা কেনে? এ, মারলা কেনে? কি? এ, এই তো আমার লগে। উবা, উবা। এই, উবা। ব্যাপার কিতা? তারা তুমার তানে মারলো কেনে? আমি ডাহাইয়া ঘটক, সিলেটি বাদাম খাইলাম মেম্বার সাব। আমার ডাকনা মনো অয় বা মেম্বার সাব ভাঙ্গি গেছে, লড়ে না। কিতা আন্দু মাতো বেটা তুমরা? পিএস। আর মেলাইস না বেটা, না মাতিবো। কিতা বা ঘটক বেটা? ঘটনা কিতা? মেম্বার সাব, বাটপারি কইরা সামান্য টেকা খাইছি, ফিটাটা একটু বেশি অইয়া গেল। মেম্বার সাব, আমার কুনু দোষ নাই, তাইনের লগ লইয়া আমি টেকা মাইরা খাইছি তারার। আমারে কিন্তু তারা কইছে, তুমি তাইন তারারে লন্ডনি কইন্যা দিবায় কইয়া তারার গেছ থাকি টেকা খাইছো। জি, জি, জি। অনে আমার পুরাপুরি শিক্ষা অইছে। মনো অয় আমার কোমরের ওয়াল্ডিং ইখান ছুটি গেছে, মেম্বার সাব। বেইমানি, ধান্দা মান্দা, ইতা বালা নায় বেটা। দেরিতে অইলেও ফলাফল কিন্তু ভোগ করা লাগে। জি বাবাজি, এইরকম কাম করলে সম্মান যায়। জানো যায় বুঝি গেছি। আমার একটা কথা হুনো তুমি তাইন, না জানিয়া না বুঝিয়া কুনু পেশাত লাগা ঠিক নায়। জি বাবাজি, জি। মেম্বার সাব, মাইর খাইয়া অনে আকল অইছে। আপনে কষ্ট কইরা তারার লগে আমরারে সমাধান করি দিলাইন না কেনে? যেটা জানো না, বুঝো না, ইতাত লাগো কেনে বা? জি মেম্বার সাব, ভুল করছি আর করতাম নায়। ভুল করছি আর করতাম নায়। লও তা লও, আমি দেখিয়া দিরাম। আও। তুমি আমার দুখ দিলাইলায় মিয়া। আটো। মেম্বার সাব একটু ধরো। আট ধরার মানে, হ্যাঁ? বাঁচাউক্কা মেম্বার।